오피스텔 17층에 사는 민재는 퇴근이 늦어져 밤 12시가 넘은 시간에 엘리베이터를 탔다. 그런데 엘리베이터가 10층에서 갑자기 멈췄다. 띵 문이 열립니다. 문이 열렸지만 아무도 없었다. 조용했다. 그 순간 엘리베이터 안으로 바람 같은 흐름이 스쳤다. 누군가 방금 비상계단 문을 닫은 듯한 소리였다. 민재는 찝찝했지만 17층까지 올라갔다. 문을 열고 집에 들어가려는데 바닥에 작은 쪽지가 떨어져 있었다. 비상계단 이용 금지. 관리실에서 붙였다는 스탬프가 있었지만 날짜는 2년 전이었다. 새벽 2시 민재의 집에 초인종이 울렸다. 띵동문에 달린 모니터를 켰다. 작은 화면에는 비상계단 문 앞이 비쳤다. 이 오피스텔은 외부인이 복도까지 들어오지 못해. 대부분 택배 방문객은 계단 쪽에서 초인종을 누른다. 화면에는 아무도 없었다. 그런데 문 앞 센서 등만 계속 깜빡이고 있었다. 민재는 불길해져 문을 열지 않고 다시 모니터를 돌렸다. 그 순간 화면 오른쪽에 무언가가 살짝 움직였다. 아침이 되어 출근하며 문을 열었다. 바닥에는 떼어진 고무장갑 조각이 있었다. 문고리 아래에는 얇게 긁힌 자국이 남아 있었다. 누가 문을 열려고 한 건가? 민재는 그제야 느낌이 확 왔다. 어젯밤의 초인종은 문을 열게 하기 위한 유도였다는 걸. 관리실에 내려가 CCTV를 보자고 하자 관리인은 미묘하게 말을 피했다. 그 15층부터 18층 사이 계단 쪽 카메라는 며칠 전부터 신호가 약해져서 요즘 3초씩 끊깁니다. 민재는 소름이 돋았다. 딱 사건 발생 가능 시간대만 끊기는 것이었다.